그래, 원어민 돌려라. 천천히 잡아야지 잡힌다고 이야기를 하면서 강조를 해주세요. 알겠죠? 알겠습니다. 만나서 반가워요. 안녕. 오늘 뭘 배울 거냐면 손씻기랑 기침 올바르게 하는 방법에 대해서 배워볼 건데 오늘 손 씻었어요? 네. 손을 항상 많이 쓰죠? 네. 친구들 손에 세균이 이렇게 많아요. 배운 대로 한번 손 씻어볼까요? 노래 부르면서. 생일 축하합니다. 사랑하는 친구들 생일 축하합니다. 손바닥. 번째는 어디? 어떻게? 이렇게. 맞아, 이렇게. 이거예요. 차례. 잘 붙였네. 친구들 빨리빨리 손 씻으면 세균이 없어질까? 아니지. 기도 방치로 세균 물리칠 때 빨리 이렇게 잡으면은 잘 안 잡히니까 천천히 꼼꼼하게 세균을 잡아줘야 돼요. 하나, 둘, 셋. 잘한다. 나중에 넣어주세요. 벌써 끝나? 오늘 수업 재밌게 했어요? 네! 기침하는 방법 제대로 할 수 있겠어요? 네! 씻어요. 기침은 원소대에 이가 고생한 이유가 해요. 친구들 손 잘 씻는지 한번 보려고. 그랬어. 마취가 더 좋았어요.